ดำนังจงกร่อยเรียบเรียงนังอัฐธิบายดอยวีระวารณีสรายเชียวนังผลัดดอยกรมเปรศริยาประยมต์ได้มีบำนองจังเจ้ารวมบริจาคทบิกาโจรวมขนองไปสกกรรมสายเชียวเพียบยนต์นังจมเรียงขมายได้บัดบ้องโดยซาโรบอปรไลปุซาขมายกระห้องจิมวยครองเปรโซริยาบ้านตามระยะเกณฑ์ในเทนิกีขังกล้องนี้เรื่องสายนรนทดสนาไดนิปุนระบาลกใส่อกสำนางเนียมปากาทาสูกีក្រោយពីនាងខ្ញុំនិងប្រជារាស្ត្រទូទាំងប្រទេសបានទទួលនៅមហាសោកនាដកម្មប្រល័យពូជសាសន៍និងមហាឃាតកម្មដ៏យង់ខ្នងខូខើលើសលប់គ្មានអ្វីប្រៀបបានពីរបបកម្ពុជាប្រជាធិបតេយ្យមហាអស្ចារ្យមហាលុតផ្លោះខ្មែរក្រហមពុលពតរួចមកនាងខ្ញុំចិញ្ចឹមចិត្តចង់សរសេរកត់ត្រាទុកជាប្រវត្តិសាស្ត្រនៅរឿងរ៉ាវសោកនាដកម្មដ៏ខ្លោចផ្សានេះទុកឲ្យកូនចៅក្នុងគ្រួសារខ្ញុំនិងប្រជារាស្ត្រទូទាំងប្រទេសព្រមទាំងមនុស្សជាតិទាំងឡាយនៅលើលោកបានយល់ដឹងពីការឃើញផ្ទាល់ភ្នែកខ្លះៗរបស់នាងខ្ញុំចំពោះការធ្វើទរណកម្មមកលើពួកយើងទាំងផ្លូវកាយផ្លូវចិត្តជាក់ស្ដែងនិងការចងចាំនៃការឈឺចាប់ស្រក់ឈាមដែលមិនអាចមាននរណាម្នាក់បំភ្លេចបានឡើយប្រឡោមលោករឿងសានរន្ធត់គឺជាសុបិនអាក្រក់នៃឆ្នាំសូនរបស់ខ្ញុំសុបិនអាក្រក់នេះបានមកពីការរំលឹកឡើងវិញនៃការចងចាំជានិច្ចនិរន្តរ៍ដែលប្រជារាស្ត្រក៏ដូចជាក្រុមគ្រួសាររបស់ខ្ញុំបានឆ្លងកាត់មហាសមុទ្រឈាមដ៏ខ្មួរខ្មាញ់ត្របបាញ់លើផែនផុសធាននៃប្រទេសខ្មែរគឺចាប់ពីថ្ងៃទី17ខែមេសាឆ្នាំ1975រហូតដល់ថ្ងៃទី6ខែមករា1979គិតទៅមានរយៈពេល3ឆ្នាំ8ខែ20ថ្ងៃកន្លងហួសទៅលុះដល់ថ្ងៃទី7មករាឆ្នាំ1979ជាថ្ងៃប្រវត្តិសាស្ត្រដែលបញ្ចប់នៅអាណត្តិរបបកម្ពុជាប្រជាធិបតេយ្យបានជាស្ថាពរការចិញ្ចឹមចិត្តចង់និពន្ធនៅសោកនាដកម្មគ្រប់រសជាតិរបស់ប្រជារាស្ត្រក្នុងរបបពលពតឥឡូវនេះនាងខ្ញុំបានព្យាយាមនិពន្ធរឿងរ៉ាវនេះចប់ហើយរឿងសែនរន្ធត់គឺជារឿងទី16បន្ទាប់ពីស្នាដៃប្រឡោមលោកមនោសញ្ចេតនាកំណាបរឿងនិងកំណាបចងក្រងខ្លីៗរបស់ខ្ញុំកន្លងមកនាងខ្ញុំសម្រេចចិត្តយករឿងរ៉ាវនេះចេញមកផ្សព្វផ្សាយជាសាធារណៈក៏ដូចជានាងខ្ញុំសូមធ្វើជាសាក្សីម្នាក់ដែរដែលបានជួបជាក់ស្ដែងនៅរឿងរ៉ាវពិតនៃរបបប្រល័យពូជសាសន៍ឯងក្នុងរបបខ្មែរក្រហមពលពតនាងខ្ញុំសូមអរគុណទុកជាមុនចំពោះការស្ដាប់ហើយនាងខ្ញុំត្រៀមខ្លួនរងចាំទទួលនៅមតិតិទៀនក្នុងនៃស្ថាបនាកែលំអពីសំណាក់ប្រិយមិត្តជានិច្ចព្រោះបើនាងខ្ញុំមិនព្យាយាមនិពន្ធរឿងនេះចេញផ្សព្វផ្សាយទេនោះវិបដិសារីពិតជាជេរស្ដីខ្ញុំមិនខានព្រោះប្រលឹងប្រជារាស្ត្រប្តីប្រពន្ធកូនចៅបងប្អូនញាតិទាំង7សន្តានរបស់ជនគ្រប់គ្នាត្រូវការសាក្សីជួយបំភ្លឺរកយុត្តិធម៌ជូនពួកគេជាដាច់ខាតគឺនៅតាមតំបន់នីមួយនីមួយដែលយើងធ្លាប់រងគ្រោះរាជធានីភ្នំពេញ
ថ្ងៃទី20ខែធ្នូឆ្នាំ2014អ្នកនិពន្ធអុកសំណាងរាត្រីកាដ៏សែនត្រជាក់សនសើមធ្លាក់រយលើផែនផុសធាននៃរដូវវស្សាធ្វើឲ្យកាយយ៉ារងាព្រឺព្រួចគួចចិត្តនឹកទៅដល់អតីតកាលដ៏សែនជូរចត់កំសត់អត់ឃ្លានយ៉ាងសែនវេទនាក្នុងសពអាក្រក់នៃឆ្នាំសូនរបស់ខ្ញុំដែលមិនអាចបំភ្លេចបានអំណាចផ្ដាច់ការពោពេញទៅដោយមហិច្ឆតាជិះជាន់ផ្ដំទាធ្វើបាបអ្នកទុនខ្សោយនៅតែជាដុំភ្លើងក្តៅងំក្នុងទ្រូងដែលជាសមោអន្តោតាមប្រានឡងអារម្មណ៍ខ្ញុំអស់រយៈពេលជាង30ឆ្នាំកន្លងទៅក្នុងស្រមោអន្តកាដ៏ខ្មៅងងឹតនៃយុគមួយដ៏សែនរន្ធត់និងសង្វេគជាពុនពេកក្រៃអំណាចផ្ដាច់ការជិះជាន់សិទ្ធិរស់រានមានជីវិតបាននាំនៅសេចក្តីទុក្ខសោកគ្រប់ប្រការដែលមិនគួរឲ្យជឿសោះថាមហិច្ឆតានៃអំណាចនោះគឺជាដើមភ្លើងនៃវិនាសកម្មដ៏ធំអស្ចារ្យកັບប្រហាប្រៃផ្សៃខោខើសង្កត់សង្កិនមនុស្សជ្រមុជឲ្យលងស្លាប់នៅក្នុងខ្ទះទឹកក្តៅបណ្ដាលឲ្យកើទៅជាមហាសោកនាដកម្មរលរាលពាសពេញផ្ទៃប្រទេសសោះឡើយពេលវេលាកន្លងផុតទៅយ៉ាងលឿនរហ័សថ្មិចបើកថ្មិចបើកក៏បានមកដល់បច្ចុប្បន្នកាលដ៏សែនឈឺចាប់តើត្រូវបំភ្លេចវាចោលឬយ៉ាងណាបើសពថ្ងៃអ្វីអ្វីកាន់តែលងជ្រៅទៅហើយក្នុងរដូវភ័យខ្លាចដ៏សែនស្លុតរន្ធត់គួរឲ្យសោកស្ដាយគឺជាការសោកស្ដាយគ្មានថ្ងៃបញ្ចប់ខ្ញុំជាមនុស្សម្នាក់ដែលធ្លាប់ហែកឆ្លងកាត់មហាសមុទ្រទុកដ៏សែនខ្លោចផ្សារដូវប្រាំងហួតហែងដីបែកក្រហែងក្តៅហែងខ្សោះខ្ចល់កំពុងរស់នៅសែនសុខស្រាប់តែមានព្រឹត្តិការចម្លែកកើតឡើងធ្វើឲ្យភ្ញាក់ផ្អើលជ្រួចច្របល់ពេញទីក្រុងភ្នំពេញស្ត្រីក្នុងវ័យ30ឆ្នាំម្នាក់ស្ថិតក្នុងសម្លៀកបំពាក់ឯកសណ្ឋានពេទ្យពណ៌សកំពុងធ្វើការមើលថែទាំអ្នកជំងឺម្នាក់ដែលសម្រាកនៅក្នុងមន្ទីរពេទ្យយ៉ាងយកចិត្តទុកដាក់តែម្នាក់ឯងព្រោះថ្ងៃនេះជាថ្ងៃ17ខែមេសាឆ្នាំ1975គឺជាថ្ងៃទី3នៃការឈប់សម្រាកពីការងាររបស់មន្ត្រីរដ្ឋការទាំងឡាយគ្រប់ជាន់ថ្នាក់នៅក្នុងឱកាសបុណ្យចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរព្រឹកនេះអ្នកគ្រូពេទ្យយាមតែម្នាក់ឯងព្រោះបុគ្គលិកពេទ្យដទៃទៀតគេទៅលេងស្រុកកំណើតបាត់អស់ទៅហើយអ្នកគ្រូពេទ្យក៏សួរទៅអ្នកជំងឺដែលកំពុងមានទឹកមុខស្ងួតចេះពូសានខេងពូចង់ទៅលេងផ្ទះណាឯងម៉េចក៏ពូមិនឲ្យប្រពន្ធឈៀងចូលមកយកពូទៅលេងផ្ទះផងបាទប្រពន្ធខ្ញុំគេមិនឲ្យខ្ញុំទៅទេខ្ញុំនឹកអន់ចិត្តនឹងខ្លួនឯងណាស់ដែលមិនគួរឈឺច្រើននាំអំពើទុកដល់ប្រពន្ធកូននៅឯស្រុកសោះគ្មានដំណាជាឈឺរួចទេពូម្ដងគេម្ដងយើងមិនទៀងទាត់ឡើយខ្ញុំជឿថាថ្ងៃនេះមិញនឹងមកកំដរពូវិញហើយផឹកនេះស្ងាត់ជ្រាបពួកពេទ្យសុំទៅលេងសោកស្ទើរអស់ដូចជាអប់សោកដែរធ្លាប់តែអ៊ូអសុំទោសហេតុអ្វីក៏អ្នកគ្រូមិនទៅលេងសោកនឹងគេបនចូលឆ្នាំថ្មីប្រពៃណីជាតិខ្មែរសប្បាយណាស់ព្រឹកទៅវត្តពេលអសៀលមានលេងទៀងព្រាត់ចោលឈូងបោះអង្គញ់លាក់កសែងពេលយប់គេចាក់ភ្លេងរាំវង់សប្បាយជុំបងប្អូនផឹកស៊ីខ្ញៀវខ្ញាគិតទៅមួយឆ្នាំមានតែម្ដងគត់គឺសបាយអស់ពីចិត្តពីថ្លើមតែម្ដងហើយអ្នកគ្រូអូនេះមកពីពូធ្លាប់សបាយជួបជុំបងប្អូនអញ្ចឹងទេតើទើបនៅមិនសុខឆ្លេកឆ្លាចង់ទៅសុខខ្លាំងម្លេះមែនហើយគិតទៅគិតទៅប្រពន្ធខ្ញុំដាច់ចិត្តណាស់កោតចិត្តហ៊ានទៅចោលប្តីអស់3ថ្ងៃរំភើយប្រហែលជាចៅចៅខ្ញុំតោងកន្ទុយក្បិនជាប់លែងរបេះហើយមើលទៅ
ั้งปีบ้านเจ้าเมาเล่นเซอร์กิตไปแต่มาดองฮะมันปฏิดังเกธาเขมงสลังขณีมาดองดอจ่ากองขน้องสลังขณีมาดองเตี้ยพอดูชีวิตน้าปูเข่งโลกอดมินทะเลติดดังบ้านกอดมินทะเลไอเต้ขยมบ้านสะเพียบกอดหายถ่าประมาณไงนี่เหมือนเซอร์สู่ครูนซอสกเต้ฮะโดยจีบีนกาพลาพอดูหายไอ้กอดมายกขยมเตอร์สกพองบาสลับเนื้อไอ้สกนี่ก็อ้อจัดได้ปูซานตาปูนี่ยัยไอ้นังปูชื่อเนื้อได้เป็ดซอไม่กับปูนักเคยสมาสมัยดอกกาพลาพอดูไอ้เตวิงบะเมียนกาพลาพอดูระบบหลันนอนลิจังแม้นก็ละอ้อได้โดยปูเคยเสียบมาฮบมาฮาล้างทลายข้อปีสังกุมรินิยมตะกวนลุ่ยรอบดามมันแม้นลุ่ยรอบใบโดยจะนอนสมัยเอตีสกยังสับทั้งไอ้พวกอรุยดอยจะอังให้พระโอนลุกลนนอลหนึ่งปะปั่วแตงประมาณคล้ายจีเนียเมียนโดยสะไทยจังซ้ำปุ่นปนดอกบ๊อบปั่วเกสตะเจี๊ยปั่วบ๊อบกันยานในประเทศกัมพูชาติดพองนู้เอ้ยเปรอะเอ้ยกาบลอยประกอบเจ็ดปุ่นปนมันกึศสกตุกเรียส่งใบแต่มติงส่งใบแต่สนาผมมุกลนนอลนั่งระบุแต่ชื่อเป๊กก็ประกอบเพื่อตะไคร้คลาจะเอาลุกลนนั้นได้เจ็บปอนเปล่าดำใบช่วยสำรวจได้เชิงคลาคลาโดยหอยดอลลาร์ออยคลาสิ่งจังเฮ้ยไม่กันไอ้ขู่จังไอ้มีการพลาดประตูมาเลยการพลาดประตูผมมกรอดปีสมัยมวยเตอร์สมัยมวยขมิ้นขึ้นการที่จำร้ายหน่อยไว้ตัวแต่ซะการทัวรถประหาตำเล่สมดักการปิดชั้นนำเจ็ดซับหมกตัวซับทั้งไงนี่ตาไปเจริญฉันได้ไงคลาการไปจีแบบพิษทะเลจอดตรุดตรมองกอไตรใส่ล้างทลายขบัวหัวกมรดได้บังกอไอเมียนเจ้าชอบเจ้าลุยซับซาดับปือโปรดแต่กาอัดเคลียนเนกรอเจ๊แต่กรอตือรีไอเนกเมียนก็กันแต่เมียนก็ปุบปุบได้ซีเลยกลมโนลุยกะได้จีเนื้อเชี่ยมไปเจรียบังปุ้นไอรวดหายบานในยีในยีมันตอนจับพองสลับแต่เล็กมกสตรีมันเนี่ยดาวมกยางประยับประยารุยในยีถาในสำนางลือเกธาเมียนกองตกขมายกับหอมโจหมดดอลเพกดามเฮ้ยเกมอมดอกประเทศยืงมันอ้อยรู้นึกใบใจวันนั้นโดยสอบทั้งไงนี่เต้ทำไมนั้นตาไอ้ดังเรื่องนี้มาปีนะโอ้ยยิ่งจังตาสกคนไอ้หมดไปสกกับนัดวิ่งตั้งปิดมามันไม่ก็ยืงเหมือนเคยไอ้ดาวกัดตามหมดเพชรโอ้คือเติมหมดดอลโดยทราบป้าไอ้หนึ่งเคยปุ๊กขมายกับหอมเดินตามเพลย์ดอกเปย์ดอกปอนนั่งนะเติมยืงรถหมดแผลไอ้พริมตาไอ้เกิดไม่เตยสำนางยืงมันดังเกิดอย่างไม่ได้เต้เมียนแต่จำมือเกมือไอ้ติดสันมือปัญไตไอ้กับอาเพย์เพย์ลื้อระบายทาขมายกับหอมสลดบดนะส่งใบเตยมาเตยมาพลายก็เกมันเฮียนลุยใบระบายไปเจรีได้เฮ้ยสัตว์มอนเตียไว้อย่าไว้เกมันได้เฮียนจับเพื่อมาหอบประเดี๋ยวประดาลายมาปุ๊กขมายกับหอมคว้ามาหอบเกย์ตั้งแต่ส่งปีปัจเจียรีอย่างตรำตรายจิตติบำพอดเคยท่าปุ๊กเกย์เมียนสลัดทอรุนในละอ่อนกจ้อหายปุ๊กเกย์แจกจุดดอกตุกถั่วเรียปัจเจียกสิกรขมายติดพองสำนางไม่ก็ไอ้ดังเหืองนั้งมันนึกขบ้าขมายผบะโยลจัดนะยืงโดจีมันตกจัดซะบ่าวสกยืงเมียนการลุกลุยปิดขมายกับฮอมเมนนู้โอ้เน่สกคนยืงนักเคยง่ายยืงเมียนบองใสจะโดนมวยเหมือนเนี้ยในเนี้ยเลืองกวัดบานแผลบยืงถาขมายกับหอมหมดซาล้างหมดรกติงหมดหกหมดหาปีเนี้ยสกพุ่มหมดดงแต่กวัดนะปุ่นนู้สดสังแต่ยี่ยุบิจุนได้เมียนบังกอบปุ่นปัญญาวันขมายยืงได้ลุยล้างปีพนมปิงเตยอย่างจราอ้นดำใบช่วยเถื่อการเงี้ยสำงัดเจียมมวยปุ่นขมายกับหอมมวยจมดนตีนู้เตียดพองจวนก้ากับเมียนปุ่นใสใสยกน้ำเป็ดติดลุกลุ้ยเอาปุ๊กขมายกับหอมเจียวหายหายยำใบจมูกปุ๊กเกดโดยบองดึกปอนมันมีนประกันปะปุ๊กเอาไว้ไล่ลื้อเกถาปุ๊กเนี่ยสงบอลสร้อนเอาแต่ปุ๊กขมายกับหอมวิ่งชนะปุ๊กลนนอฉับฉับหนึ่งอาบานเหยียบจอมสกเตหนึ่งการูเนื้อสมาร์พิบคณีขมิ้นเนี่ยมีนขมิ้นเนี่ยกรอประคายเกดหนึ่งพัดดอลไอรถตะกาบานซำรมลางวิ่งบังจอดดำไล่ดำเน่งปีตีพซาไอ้สลบนั่งกับรถจีบแบบเพียบระบบปัจจัยจนใครครอไอ้หนึ่งรูปบ้านหนึ่งเก้สตาร์เมอร์ตื้อสำนางไอ้หักโดเชียสลังปุ๊กขมายกับหอมหายชื่อแจ๊ดเลือปุ๊กเกคลังนะตาแม่เนี่ยมันแม่เต้สักคน
กมโยจะล้อมปีจัดขณีไอซ้อสับทั้งไงเด็กดับกรอบพลองห้องว้าวาวกัดตามตะโบกเตียยืงรอยยบกู้ไอรุนทุดตาไอ้สมานถ่ายยืงจองไอเมียนสังเขียมนาเตอร์ยืงเมียนโกนดาวตึบใบหายในโต๊ะบะเมียนกาจะลาจ่อเหล่าไว้กาดหลังคือยืงปัจจัยลำบากจึงเกี่ยให้ดังเต้ฮึจอมนายขยมวิ้งก็เมียนมาได้จ้าจุรีนังเมียนโกนโต๊ะได้หนตาปีบ้าไอ้แต่สำนางไอ้เหมือนเนี้ยนั่งยืงรถไตปีบ้าจึงไอ้ติดเตี้ยปลุกยืงเจี๊ยใส่ไม้ปะได้รถเจ้าแต่เรียบการนังใส่ทำไมแต่เมียนสมพ่อหล่อสะอาดจึงยืงเกิดตื้อชีวิตระบาดสตรีเปรียบบ้านนังสลักชูในเลือดตึกเล็กอันใดเล็กอันใดตื่นตามวิโยบเบาฮึมนุษย์พอตัวหรือยัวรถเอาไว้เปรียบบดด้วยเหมือนบานไล่เปลนในใครกรอรถมารีบก้าฉมวยยืงได้เจียมมันไตรรถตะกาเมียนแผลคายซ้อมละหมอมรูปบานรู้ยืงพอดุยพอดามไอเมียนดอกปอโรคซีทมดมก็เสียบแต่เมียนใสยีมาตามดอกเพี้ยให้ปุ่งวัดขณีแต่บัดฮะทุนทับนังชีวิตดอกไห้ใบเจียดกลายเมียนแมนส้มกับเอาก้าเจียมมนุษย์ใสเตี้ยปีบานนะสกคอนเลยพอมันด้อยแต่ขณีต่างออตีโดยครวนเคืองเสียบบองสิทธรพระใดดอกบอกขยมเจี๊ยบพอหล่ออสอาแต่งรูปแต่งกายแต่งจัดทามโรคขมิ้นเต้กวัดเจี๊ยสเพียบบร้อเจี๊ยอันนัดอัศว์คลาดจัดประปุนหนังช่วยมือไทยกนชายขมิ้นบร้อนาปริบดอยบานบ่าวแต่ยำนี่ยำนู้ไปยบบนลบเก๋น้อมเตยแต่งขัวซาเอาแต่ซ้องจมูกขณีกวัดมันได้ดาวเจ้าพระเตี้ยแต่ลุยมิ้นใส่ยีเพื่อไอ้ยืงปีบักจัดมาดองนานแล้วพระใดประปุนยืงสลายขมิ้นนะเจ้าช่วยยกอาสาบองปอนใส่ทลายโดยขณีติพองชีวิตประดิประปนรวนในบานสกสารอาศัยเลิกกายกยุลอัดเอาอันเจียใส่ไอขณีเมียนกระไดเมตตาหนึ่งกระนาเมียนจัดสมาตรังจัดมุ้ยทลามุ้ยมันกับเกงจมหนังปีขณีแต่วิ่งแต่มองหายมันเมื่อบ่มน้ำขณีติพองฮะเมียนหายยืงปัจจิตจะสาวสำนางไอ้นะไอ้เมียนพระได้ประกอบด้วยคุณธรรมครบอย่างหาเจรบเงียดจัดข้างอย่างเรียเตะตนพลุนซ้ำเจียบบร้อได้เมียนจมในวิเชียขปุ้งขปุ้งปัดประกอบแมนมวยจมนอนเห็นเป็ดจมูกขณีกือขมิ้นมัดใสนาเมียนพ่อวิสนาโดยสำนางไอ้เต้กือไอ้เชี่ยสัตว์ไรได้สำนางโดยชั่วระบ่ไอ้จังนี้หมอกปีไอ้เมียนหูสมพัวสะอาดได้เตอพระได้เก็บเถื่อบ้าบสกคอนกูบมพลังเจ้าดึงอัตยตะขาเอาเชียปิจัดยืงเชี่ยมนุษย์ใสได้เมียนกำรัดวิเชียละม้อมนั่งจำครวนบานตาไอ้เนสไตสันนอพระได้อภัยดอนาเทียดยืงเมียนโกนเมียมาได้ตระก้าจิตีปังยืงเตยแต่ดังปังไทยสกปรกเพียบบานละอดำใบจิ้งจำโกนเพราะกมเอาเวียนเมียนมายึดอักระกัดตามเหมือนปุกกมเอาเกดีธาสลักเชิดชุดเหมือนช่างไอปีกุลอ๋อสำนางไงยืงมันจังบำเพ็ญกวดเจ้าเอาเชียสละได้ปนตายรถแต่บำเพ็ญรถแต่นักอันนัดดอกก้อนได้ขมิ้นอปุกให้หนึ่งเกี้ยเอ้ยจอบบ่าวอปุกก็แต่ไปย้อยตัวขลุ่นมันได้หมกอาดมือก้อนจังตาก้อนจำใบมีนอปุกให้เถื่อไอ้ยืงมันโดยสกคนไอ้เต้สไนฮามีนได้กำหนดมันแมนอ้างทาขลุ่นจีบร้องก็ใจจะดาวบังการก้อนเจ้าโดยสัตย์เทียนจังบานไล่ปลายทนหนังเตยบัดมกกลอได้กมเอาหนึ่งเตยมกเตยหมดน้อมไอ้กรอมเครียดจัดอัดไปยาวกมปงแต่ในใจขณีสลับตายเคยประปนปูซานโจมกมันตีเป็ดเตียงสะสะสะสลาดเจียมมวยนังวิจัยยอมปไปปปกถาเนี่ยขู่เป็ดขยมสมยกปลายขยมจะเตียงเป็นอย่างไรนี่ฮะเมียนเรื่องไอ้บ้านเฉียงมิ้งปัญญาปัญญาดอมมาหลังจ้าขยมเคยปลูกขมายกับหอมโชนเปียปิงมาดอมซาโตเข้าไปกูสเปียนฉุยจะบ้าเนี่ยครูมาเป็ดซานลานในจำขังมกเป็ดเลื่อนล่างมันมาย่อไอตามครวนเต้แน่ไหมวีไอหมกตามเพลย์อัดเมียนการไอเต้จ้าผีบ้านติ่งตุ๊ดได้ปลุกจะร้ายจอเติมมกหักโดยเฉยเฉียดข้อทอมมาดานะฮะฮะบากรมแต่บ้านปลุกขมายกหอมเสียชุดขมายช่วยสมูลเอาเพลย์กรมไอขยมมาเตือถมโขมสเปียนมันไอมาดอมตีเป็ดนังไลอาบังจังต่อเตอร์เนี่ยขู่เป็ดขยมสมเลียสันให้นะมวลนังจะจังประปุนปุซานก็กระเล็กเมื่อช่วยสตามไฮล้อนหมดถาจม
ปรกนี้ไม่ก็สงัดชังตาเนี่ยจึงื้อตาหน้าอ๋อจ้าเนี่ยจึงื้อคือจังหยบเตะเอาให้ตั้งปิดไงโจชนามไงตีมวยไหมโอ้จอบปุ๊กกับมานังเตะรู้ได้จำขนมกายนู้เกบิญจูนตาหน้าวิ้งไม่ก็สงัดเฉียบจังตาเกส้มอยู่เตะเตะเอาได้แมนจ้าแมนไอแมนไอไม่จังเนี่ยครูเป็ดจ้าหมอกปีปฐมตีเป็ดลูกแจ่มดินดิโลเปธีกอดบันเจนจะแข็งปฏิบัตตังปีเชียงมาคายมุนนี่ไหมโอ้จังเติมเครื่องตัวเติมใส่มาจนดูวิ่งจ้าตาไม่ดังเรื่องเอาไว้ในกรอมโกสเปียนช่วยจวบตาขมายกับห้องเกินใหญ่ทำไมคลาขยมลือเกินใหญ่เคลียธาปรองเปรียบประดับอาวุธหนังสเบียงอาฮาของอ้อยไปให้ซอผัวเกนังสมอาขมังพเตขนองเนื้อไงนี่มิงใหญ่มาดองเทียดเสมอปุ๊กขมายกับห้องผมร้องโจมตีกรองพนมเป็นไตมาดองเมนเต้จ้ามันดังได้ไตลือเกนใหญ่ซับเซียวคณีให้รถสู้จอกสู้หลังหักโดยจิมเงี้ยกะปะกะอาซ่อนเอาไว้มุดดาอัดกับบังโอ้จังมิงไปหยับนอมผู้ซานเติบเตะจ่อกลมเอาเตะจะราจ่อโอ้จ้ามาแพร่ขยมยศนามไอปูเล็บนึ่งสมัยจะจำนวนมาติดสมตัวในครูเป็ดจอบาติดข่อยอัธนามเล็บหายจังตาขยมเถิดชุบในครูเป็ดเป็นดอกเบียบนาเตอร์มันประบาดเตปูปูขวานแต่หมอกขยมดำตีเป็ดนี้กึมีแต่ตัวเพียบบาปต่อเตี้ยเจียมเหมือนคานปันใต้ขยมคลายเหมือนโรคเป็ดนี้มาดองเตี้ยเหมือนเคยนานในครูปูมีอาศัยทานนี้โยติดตกจ่อเรียซาของอ้อยบัดมาขยมกอดอ้อยกึมันตีเป็ดของมาโยเทียได้มีนปิ่นนัดจุงือตึกนมปะแอมพองได้เตะเล็กหาปมไว้มหาวิทัยมณีวงส่องกัดสระเจาะคันโดนปิงกรองพนมปิงปูซานนังเพื่อได้เยียเลือกได้สำเปียกออกกลเนกรูเป็ดหายก็ปริญญาปริญญาจะเจงตยมจองเวียนเตรีดอนมา
กุมร้องประจมยินมิดกู้ชีกุมร้องลมในฐานปีบุญระบอบบริสมบัติมิ้นเฮงใบมิ้นตีตังเทนตามมาดอยเพลิงชีดเลยมุ่ยได้ชีดดมบอลมิ้นสักดานุปูลคลังได้ตัวตูบานก้าจับอารมณ์จิจราปีสมณะอัติเทจุนหนึ่งวินิจุกินกรุ๊ปดมนาการในก้าสร้างส่องสดเตมีนกาตรุษปีนิดดอยหยกจัดตุกดับบมพดปีสมณะกรุ๊ปวิศวกรจุ่มเนียนจุ่มเนียนได้มีนปอปิสาวจิยุชนำปอดจูนในการุณเอปูเป็นดาวสอบพอนภีบประนัตภีบพีบตอนสมัยสำนองเรื่องมอมหนึ่งปริยากาแบบพอมจีดปัจจุบันกลุ่มร้องประชุมยืดมันมีลุ่มประเภทแต่โดยจีมวยวิลาโกนกาตรงห้องบุญจุดปีใหม่กลุ่มดับปีใหม่มีนกบูใบจวนมีนบุญบรรทุกเกงมีนพรำบรรทุกตึกบรรทุกตัวทุบเหนียวประกอบด้วยผ้าสกปรกแต่ปลายตอนสมัยทางบกแต่มีนตีเทียจอดยืนยืนทมตุลีปีแต่วิลาโกนกาตมพงประมุ่ยจอยใบไม้กลนนังประใบไม้มีนกบูใบจวนโดยขณีมีนใบบรรทุกเกงมีนบุญบรรทุกตึกบรรทุกตัวตัวเหนียวทมตุลีใบเตะอาชีวกรรมรูปเรียงย่างประนิดตมพงบุญจอยประไม้กลนนังนับประมุ่ยไม้มีนกบูใบจวนมีนบุญบรรทุกเกงปรังบรรทุกตึกได้บังกออ่อยมีนพิบงี้สรัวประกอบอาชีวกรรมหรือเฟื่องการยาไหลสำหรับลงเนตในจิ้วประเภทแต่งนามมุ้ยขนมเปลือยเลยดีนั่งตัวตัวบานโปรโมชั่นปิเศษรูมีนบ้องชีดดมระกาลดอยขมิ้นกาปราอริยะเปลือยสามสับประมุ้ยไข่หนึ่งบ้องรุมลูสดมวยร้อยพิโรยดอยขมิ้นประเกาะจุ่มวิ่งกระโรงชีดดมบอลอาพิวอสรำมีนมนุษย์รูในช้างก่อมีนสเปียนตอบจอบปีที่กรองระนับไม่ก้อนนรีแต่การก้อปิดนั่งบัญชามาโดยเป็นเดชกรรมจิจารันป๊อตจมวิ่งไทม์ตีตีตั้งกรมรงทันเนยอันดับสูงตึกสันติพิบภูมิมันตะพิบสังกัดเปรย์ไอ้ขั้นฉบับอำเภอริทินีน้มปิงสำหรับปอดมีนมาไทม์ส้มเตะโตมาการเลงส้มกายสปรัมใบรอยสามสบใบมารอยส้มกายสปรัมใบรอยสามสบใบปรับบุญรอยมาเพย์ส้มจัดสับใบรอยสามสบใบปรับบุญรอยมาเพย์บุรีสมบัติมีนเฮงโน้มมันในพิบกัดติยูเหตุการณ์ตีนิ้วรวมลดในนิสัยกรรม